హాయ్ ఎవ్రీవన్. ఈరోజు వంటింట్లో ఉండే ఇంగ్రీడియంట్స్తో ఎటువంటి కోల్డ్ కానీ కాఫ్ కానీ వచ్చినా దాన్ని తగ్గించే చిట్కా చూపిస్తాను, చూసేయండి. ముందుగా ఒక చిన్న సైజు అల్లాన్ని అండ్ ఒక అర స్పూను మిరియాల పొడి, ఒక నిమ్మకాయ సైజ్ అంతా బెల్లాన్ని తీసుకోవాలి. ఈ విధంగా అల్లం రసం అండ్ మిరియాలని వేసి ఒకసారి మిక్సీ పట్టుకుని వడకట్టి పక్కన పెట్టుకోవాలి. కొన్ని వాటర్ని యాడ్ చేసి వడకట్టి పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ మీద ఒక మందపాటి గిన్నెను పెట్టుకుని అందులో మనం ముందుగా తీసుకున్న బెల్లాన్ని యాడ్ చేసి ఒక అర స్పూను వాటర్ని కూడా యాడ్ చేసి ఈ విధంగా బెల్లం కరిగేంత వరకు కరిగించుకోవాలి. ఈ విధంగా బెల్లం కరుగుతున్నప్పుడు మనం ముందుగా వడకట్టి పెట్టుకున్న అల్లం మిరియాల రసాన్ని ఇందులో యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకుని కలుపుకుంటూ 5 to 10 minutes బాగా తీగ పాకం వచ్చేంత వరకు దగ్గరగా మగ్గనివ్వాలి. ఇలా స్టోర్ చేసి పెట్టుకుంటే మనకు 1 week వరకు నిల్వ ఉంటుంది. ఎటువంటి ఫ్రిడ్జ్లో కానీ పెట్టవలసిన అవసరం లేదు. దీన్ని మనం మార్నింగ్ అర స్పూను, ఈవినింగ్ అర స్పూను తీసుకోవడం వల్ల మన కోల్డ్ కాఫ్ అన్నీ తగ్గుతాయి. ఎటువంటి ఇన్ఫెక్షన్స్ ఉన్నా 1 weekలో మీకు రిజల్ట్ కనపడుతుంది. తప్పకుండా ట్రై చేయండి. ఈ విధంగా పాకం వచ్చిన తర్వాత దీన్ని మనం ఒక గిన్నెలోనికి తీసుకుని స్టోర్ చేసుకోవచ్చు.